1.5 months బ్యాక్ పెట్టుకొచ్చాను. బ్యాక్ పెయిన్ హెవీగా ఉంటుంది, ఎక్కువ స్టాండింగ్ పొజిషన్ దానివల్ల చాలా సఫర్. కంప్రెషన్ అండ్ మైల్డ్ రెట్రోలిస్థెసిస్ ఉంది. సో ఈ రెట్రోలిస్థెసిస్ అంటే ఏంటంటే ఈ స్పైన్ అలైన్మెంట్ ఏదైతే ఉందో ఈ 2 బోన్స్ అనేది కంప్లీట్ గా అలైన్మెంట్ చేంజ్ అయిపోయి ఈ వర్టిబ్రా అనేది కంప్లీట్ గా ముందుకు వచ్చేసేయడం వల్ల సో టోటల్ హోల్ స్పైన్ అలైన్మెంట్ మొత్తం డిస్టర్బెన్స్ వచ్చేస్తుంది. ఆ డిస్టర్బెన్స్ వల్ల హెవీ రేడియేటింగ్ పెయిన్ అనేది లంబర్ స్పైన్ లో వస్తూ ఉంటుంది. సో దీనివల్ల వచ్చే సిమ్టమ్స్ రేడియేటింగ్ పెయిన్ టువర్డ్స్ ది లెగ్స్, heavy numbness on legs, sciatic pain.